No, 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 no. हे प्रभु। हे प्रभु। हे हरि राम कृष्ण जगन्नाथ प्रेमानंद। দেখি না, আজি চেংড়ালার লাইন না দিন, তুই খালি গুনতেই বো। হে। মাসি, তুই এরা কি ঠেল লাগাইছিস? আজি সরস্বতী পূজার দিন না, তুই খালি বোধহয় ঢক ধরি বেড়াবো, মুই বোধহয় বেড়াবাই না। মাসি, ওই না তা না তুই খটখটে বাদ হইছিস। খটখটে বানাউতে কি? মুই বোধহয় বিউটিফুল হবাই নাও। No, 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 no. हे प्रभु। हे प्रभु। हे हरि राम कृष्ण जगन्नाथ प्रेमानंद। দেখি না, আজি চেংড়ালার লাইন না দিন, তুই খালি গুনতেই বো। হে। हे प्रभु। हे प्रभु। हे हरि राम कृष्ण जगन्नाथ प्रेमानंद। ওগে মাসি, চেংড়ালা মোর বিছনাত না ঘুরিয়া তোর বিছনাত ঘুরিবে। চেংড়ালা মোর বিছনাত নাই ঘুরিবে তে কি? চেংড়ালা যদি আজি মোক দেখে না, খালি পুঁটি মাছের মতো টিকটিবে। হয় নাকি? আর যেলা চেংড়ালা মোর পিছন পিছন ঘুরিবে না, মুই যদি টট করে পাদু, তাহা ওমা কবে না ওখান মোর পাদনের গন্ধ, ওমা কবে ওখান মোর ফক খানির গন্ধ। কি? হ্যাঁ, ফক খানির গন্ধ। হে। हे प्रभु। हे प्रभु। हे हरि राम। মাসি, মুইও যদি এবার পাদু, মোরও পাদনটা ফক ফক গন্ধাবে। তোরখান ফক ফক নাই, তোরখান হলদি হলদি গন্ধাবে। চল গে কালদি, কোনে গৌরী কন ঘুরিয়া আসি। মুইও দেখিম, চেংড়ালা তোর বিছনাত কেনং ঘুরেছে। হ্যাঁ, দেখিস। ਕੱਲ ਮੈਨੂੰ ਇੱਕ ਕੁੜੀ ਮਿਲੀ ਜਿਹਦੇ ਗੱਲਾਂ ਦੇ ਵਿੱਚ ਟੋਏ। ਮੋਏ ਮੋਏ, ਮੋਏ ਮੋਏ। ভাগিনী, নাম, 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 নাম। তাড়াতাড়ি চল, তাড়াতাড়ি চল। নাহলে চেংড়ালা কমাই যাবে। চল, চল, চল। দেখো, তোমার থেকে আমার বেশি সুন্দর। ভাগিনা, আজি সরস্বতী পূজার দিনটা একটা না একটা চিংড়ি পটাই ছাড়ি। মামা, এত ছোটতে এতখান পাকান পাকেন না, তোমা পটাবার আগতে মুই পটাই নিমা। কি মামা, কথাটা শুনি একলা চমকি গেলেন নাকি? ਕੱਲ ਮੈਨੂੰ ਇੱਕ ਕੁੜੀ ਮਿਲੀ ਜਿਹਦੇ ਗੱਲਾਂ ਦੇ ਵਿੱਚ ਟੋਏ। ভাগিনা, তোমার ছোটটা হামা বড়টা। ধ্যাৎ মামা, তোমার চিংড়ি দিয়ে কি ভুলভাল কছেন? তোমার ছোটটা হামা বড়টা। ভাগিনী, দেখি দুইটা বকরা কেনং হামাতি দেখিবা দিচ্ছে। চল, হামার রূপের আগুন দিয়ে আমাক জ্বলে দিমু, কিন্তু পাত্তাই দিবে নি। ভাগিনা, চুপচাপ করি দেখা, খালি সাউন্ড করেন না। এই, হাই হ্যালো, পাত্তা দিবেন নাকি? তোমাক হামার পাত্তা পাবা গেলে কোটি কোটি ঘুরবা নাগিবে, কোটি কোটি। আচ্ছেন হলদি মাখিয়া, আর হামা তোমার কোটি কোটি বেরামো, তোমা হামার কোটি কোটি বেরাবেন, তোমা। হামা হলদি মাখিয়া আসি নাই, হামা ফকের সেন দিয়েছি, ফকের। তোমা ফকের সেন না হয়, তোমা চিকা সেন দিয়েছি, চিকা। দেখিলা মাসি, হলদির গন্ধ না পেয়া চেংড়ালা চিকার গন্ধ পাসে। কি? হলদির গন্ধ না পেয়ে চিকার গন্ধ পাসে? আইসো চিকালা, আইসো। তোমার চেংড়ালার জন্য হামা হলদি মাখিয়া আসিনি, ফক দিয়া আসিনি, তোমা ওইলা গন্ধ না পার, তোমা হামা চিকা চিকা গন্ধ পাসে। হে। हे प्रभु। हे प्रभु। তুই তো হলদি খান মাখিয়া আছিস, শাকত দেওয়া হলদি খান মাখিয়া আছিস, তুই তো কোনো কোনো ঢং নেই। हाँ, कुकुर कुकुर देखता है क्या? তুইও তো হলদি মাখিয়া আছিস, তুইও তো কোনো একটা ঢং নাই। ওই ছাগল তো ছাগল, তুই আর বকরা ছাগল। এ মাই, তুই অতখান বকর বকর করিস না তো। তোমা যতখান নিজেকে সুন্দরী মনে করেছেন না, বাস্তবে তোমা অতখান সুন্দরী না হয়। হামার সুন্দর না অসুন্দর, ওটা হামার ব্যাপার। তুই বারবার হামার গালগুলা কিতে নাড়িলো? ওর দুইবার নাড়িলো, মোর দুইবার নাড়িলো। হামার যৌবনলা ক্ষয় যায় না? যৌবনলা ক্ষয় যাচ্ছে। হইছিত আধা বসি, আর সরস্বতী পূজার দিনটা কেন ঘুরবা ধইছে, গু গোবর না খায়। গু গোবর না খাই বেড়াচ্ছি। মুই আধা বসি হইছু। দেখ বকরা, দেখ কেন গু গোবর না খাই বেড়াচ্ছি, দেখ। হে। हे प्रभु। মামা, ইরা চিংড়ির কিন্তু চাল চলন বিশেষ ভালো না হয়। এত সুন্দর করে হলদি টলদি মাখিয়ে আসিনি, তাও আমাক চিকা চিকা গন্ধ পাচ্ছে ভাগিনি। মামা, এটা না আমার বড় দা, এটা তো কাটিং খাবার গিয়ে, চল আমার, চল, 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 চল। এই বকরা, কোনে পালাসিস? এই আধা বসিরাক তুই আর বিয়ে কর। তুই আর প্রথমবার মোর